އަނެއް މީހާ މުސްކުޅިވެދާއިރުވެސް މީހަކާ އިންނަން ނޭނގި ކީއްވެ؟ ދެން އަދި މަޑުކޮށްލަން. ކިހާ ދުވަހަކަށް؟ މިހާރު ތިޔަ ބޮޑު ލޯސް. ތިހެން އުޅެނިކޮށް ތި އޮންނާނީ ކަރުދިޔާގެ ފައިގަ. އެހެންވެ ކަނުދޭ. އެއަށްވުރެ ކުރިން ތިކަމެސް ވޭތޯ ބަލާ. ވާނެ، ވާނެ. އަހަރެން ހިތަށް އަރާ އާނިމްގެ ހިތުގަ މިއޮތީ ޖަޒްބާތޭ މި ކިޔާ އެއްޗެއް ދޯ. އޭގެ ޒައްރެއްގެ މިންވަރުވެސް ނެތީބާ. ނޫނޭ ބުނަން. އަހަންނަކީ އެއްނު އެވަކި އަހަންނަށް ވުރެ ބޮޑަށް ތިކަންތައް ހުންނަ މީހަކަށް އުޅޭނެ. އެކަމަކު ވާގޮތަކީ އެހެން ވީމަތާ މި ހުރިހާ ކަމެއް މި ހުރިހާ ދުވަހެއް މިގޮތަށް މި ގެންދެވެނީވެސް. ދެން ކީއްވެތަ ނުބުނެގެން ތިއުޅެނީ؟ އެއީ އެ ވާގޮތަކީ އޭނައަކީ އަހަރެންގެ ބެސްޓް ފްރެންޑުގެ ވައިފް ކަމަށް ވީތީ އެކަމަށް ބަލާލެވެނީ. އޭނަ މަރުވިތާ މިހާރު 15 އަހަރު ވެއްޖެ. ފިރިޔަކަށް ނުވިޔަސް ހުރިހާ ކަމެއް ތި ބަލަހައްޓަނީ އާނިމް ބައްޕައެއް ފަދައިން. ތިބުނީ ރަނގަޅަށް. އެކަމަކު އަހަރެން ހިތަށް އަރަނީ އައިޝާ އެކަން ދެކޭނީ ކިހިނެއްބާ؟ އޭނަ ވިއްޔާ އަނބިފިރިކަމުގެ ގުޅުމެއް ބޭނުމެއް ނުވާނެތަ؟ އައިޝާ މިހާރު ވެސް ޝާދުވެފަ ރީއްޗެއްނު. އާ. އެކަމަކު ޖެހިލުންވާ ގޮތެއް ވޭ. ތިހާ ފިނޑިވެގެން ކަމަކުނުދާނެ. އަޅެ ތިޔަވާ ލޯތްބެއް ވެސް ނިކަން އައިޝާ ގާތު ބުނެލަބަލަ. އޭރަކަށްނު އެނގޭނީ އޭނަގެ ހިތުގައި އޮތް އެއްޗެއް ވެސް. އާ. ވަގުތެއް ހޯދާފަ ބުނާނަން. ވަގުތެއް؟ ވަގުތެއް ނޫން، މިހާރު ބުނަންވީ. ވަގުތު ހޯދަން ވަރަށް މާ ލަސްވެދާނެ. އޭ، ތިޔަ ވައްޔެ. ދަނީ އިނގޭ. އައިޝާ. ހާދަ ހެނދުނަކާ ދުރުވީ. އަހަންނަކީ މާ ދުރު މީހަކު ކަމަށް ނުދެކޭތި. ނަސީމަކީ މިތާ މެނޭޖަރު. މާކަބޮޑު ތަފާތެއް އަހަރެން ދެމީހުން ދެމެދުގައެއް ނެތް. މިއަދު އަހަރެން އަތުގަ ކިތަންމެ ފައިސާއެއް ހުއްޓަސް، ކުރީގަ އަހަންނަކީ ހަމަ އާދައިގެ މީހެއް. މި ދުނިޔެއަކީ ހުވަފެނެއް. ކިހިނެއް އެނގޭނީ މާދަމާ އުޅެނީ ކޮންފަދަ ހާލެއްގަ ކަމެއް ވެސް. އަހަރެން އެދެނީ އަހަންނާ އާދައިގެ ބަހުން ވާހަކަ ދެއްކުމަށް. އެންމެ ރަނގަޅު. ތީ އެކަމް ވަރަށް އުނދަގޫ ކަމެއް. އެކަމަކު އައިޝާ ތިގޮތް ގަބޫލުވިއްޔާ ނަސީމުގެ މައްސަލައެއް. ކުރިން ނަސީމް ބުނީމެއްނު ވަޒީފާއަށް އައުމުގެ ދެ ސަބަބެއް ވާކަމަށް. އޭގެ ތެރެއިން ބުނީ އެއް ސަބަބެއް. ބުނެދެވެންޏާ އަނެއް ސަބަބު ބުނެދީފާނަން. ސަބަބު ބުނެދޭން ބޭނުން. އެކަމަކު މިވަގުތު ވަރަށް ދަތި. ނަސީމް ކޮންމެސް ކަމަކާ ފިކުރު ކުރަން ދޯ؟ ކުރީ ދުވަހު އަހާލި ސުވާލުން ނަސީމަށް އުނދަގުލެއްވާނަމަ އެކަމަށް މާފުކޮށްދީ. ހީވަނީ ނަސީމަކީ ވެސް އަހަރެން ކަހަލަ އެކަނިވެރިއެއްހެން. ހެލޯ. އައިޝާ. ކިހިނެއް ވީ؟ އާނި، މިރޭ އަހަންނާއެކު ރިސޯޓަށް ދެވިދާނެތަ؟ އަނެއްކާ މާ ޚާއްޞަ ކަމެއް އޮތީތަ؟ އެހެންކަމަށް ހީކޮށްލާ. ކުޑަ ކެއުމެއް. މިއަދު ރިސޯޓަށް ބޭރުގެ ވަރަށް ހާއްސަ މެހުމާނުންކޮޅެއް އަތުވެއްޖެ. އެމީހުން ބޭނުން އަހަންނާ ބައްދަލުކޮށްލަން. އެހެންވީމަ ދާން އެބަޖެހޭ. އަންނާނަން ދޯ؟ ތީ ދެން މީހުން އަހާ ކަހަލަ ވާހަކަތަ؟ އައިޝާ ބުނެފިއްޔާ އަހަރެން މިހިރީ ކަނޑަށް ވެސް އެޅެން ތައްޔާރަށް. އާނި، އަދިވެސް ތިކަހަލަ ސަމާސާ ކުރަންތަ؟ ކީއްކުރާނީ؟ އަހަރެންގެ ހާލު އެނގޭނަމަ އައިޝާ ތިހެން ނުބުނީސް. ކިހާއިރަކު ދާން؟ މިއަދު ހަވީރު 4 ޖަހާއިރު އަންނަންވީނު. އޭރުން މާ ފަސޭހަވާނެ. ވަކިން ދާން ބޭނުންވެއްޖެއްޔާ އެގޮތްވެސް ހަމަޖައްސަދީފާނަން. ރަނގަޅުވާނީ ދެމީހުން އެއްކޮށް ދިޔާމަ ދޯ؟ ކޮއްކޮ ކޮބާ މިހާރު ރެސްޓޯރެންޓް ކަންތައް ކިހިނެއްތަ؟ ވަރަށް ބަރާބަރު. މިހާރު ދައްތަ ޖައްސާނުލެވެން. ދެން ދައްތަ ދާކަށް ނުޖެހޭނެއްނު. މިހާރު އެ ޒިޔާދުގެ ތަނެއް ވިއްޔަ. ކޮބާ މިހާރު މަރީ ކިހިނެއްތަ؟ އެކަހަލަ ގޮތެއް އަބަދުވެސް ދައްކަނީ. ދެން އެކަން ކުރަންވީނު. ނޫން ދައްތާ. އަހަރެން ބޭނުމެއް ނޫން. ބޭނުން ވާނެ. ޑޮކްޓަރުން ބުނާ ގޮތުން ވެއްޖެއްޔާ އެއީ މަރީގެ ކަމެއް. ކީއްތަ ވާނީ ދެވަނަ ކައިވެންޏެއް ކުރިއްޔާ؟ ދައްތާ، އަހަރެން. ޒިޔާދަކަށް މަޖުބޫރެއް ނުކުރުވަ. އެބައޮތޭ ކުޑަ ކަމެއްވެސް. ކޮން ކަމެއް؟ ރާއްޖޭން ބޭރުން ގެންނަ މިރުސް ކަހަލަ އެއްޗެއްސަށްވުރެ އަހަރެމެން ރާއްޖޭގަ ހައްދާ އެއްޗެހި މާ ރަނގަޅުވާނެ. ކޮޅަށް ނުހުރެ މިތާ އިށީނދެބަލަ. އެބަ ޖެހޭ މިރުސް، ފަޅޯ، ދޮންކެޔޮ ކަހަލަ އެއްޗެހި ރިސޯޓަށް ފޮނުވާނެ ބައެއް ހޯދަން. ބައެއް ފަރާތަކުން އެބަ ބުނޭ ދައްތައަށް މިކަން ކޮށްދެވިދާނެ. އެހެންވީމަ ބަލަންވީ އެމީހުންނަށް މިކަން ކޮށްދެވިދާނެތޯ. އެހެންވީއިރު ދައްތަ ތިބުނީ އަހަރެން ރާއްޖެތެރެއަށް ގޮސް އެކަންތައް ބަލަންވީއޭތަ؟ އާ. އެހެންވީއިރު ފުރަންވީ ދޯ؟ ކިތައް ދުވަހު؟ މާދަމާ ވެސް ފުރަންވީ. އަންނަ ދުވަހު އެނގޭނީ ކޮއްކޮއަށް. ނަސީމް. ނަސީމާ މިހާ ކައިރި ގުޅުމެއް ބޭއްވެނީ ކީއްވެގެން ކަމެއް ހުދު އަހަންނަކަށް ވެސް ނޭނގެ. ނަސީމް ފެނުމުން އަހަރެންގެ ހަށިގަނޑު އެހެން މީހަކަށް ބަދަލުވެގެން ދިޔަ. އެވާގޮތެއް އެއްގޮތަކަށް ވެސް ނުވިސްނުނު. އަހަރެންގެ ހިތުގަވެސް. އަހަރެން ހިތުގަވެސް ވަނީ ހަމަ ތި ސުވާލު އުފެދިފަ. ވަރަށް ހެއްވާ ދޯ. އަހަންނަކީ ތިން ކުދިންގެ މަންމައެއް. އަބަދުގެ އަބަދަށް ފިރިމީހާ ވަކިން އުޅެން ޖެހިފަ ހުވަފެން އަންހެނަކީ. އެކަމަކު، އެ ހަނދާންތަކެއް އަހަރެން ހިތަކުން ފޮހެވިގެނެއް ނުދިޔަ. ލޯތްބަކީ ތިކަހަލަ އެއްޗެއް. އަހަރެންގެ ހަލާކަށް ދިމާވީސް ހަމަ ލޯބި. މީހެއްގެ ފިރިއެއްގެ މަގާމުގަ ދުވަސްކޮޅަކު ހުރުމަށްފަހު، މިހާރު މިހިރީ މުއްސަރިބާއެއް. ދެރަކަމަކީ، އަހަރެންގެ އެ ލޯބީގެ އެއްވެސް ނިޝާނެއް މި ދުނިޔެމަތީ ފެންނަން ނެތްކަން. ނަސީމަކީ މީހެއްގެ ފިރިއެއްތަ؟ އާ. ފިރިޔަކަށް ވެސް ވީ. ގަބޫލެއް ނުކުރެވޭ. ބަލާލާ ބެލުމުން ހީވަނީ އަދިވެސް މީހަކާ އިނދެފަ ނުވާހެން. ދެން އެވާހަކަ ހުއްޓާލަމާ. ކުރީ ދުވަހު ނަސީމް ބުނީމެއްނު ވަޒީފާއަށް އައުމުގެ ދެ ސަބަބެއް ވާކަމަށް. އޭގެ ތެރެއިން ބުނެދިނީ އެއް ސަބަބު. އަނެއް ސަބަބު ބުނެދީފާނެ. އެ ވާހަކަތައް ކިޔާދޭން އަހަރެން ވަރަށް ޖެހިލުން. އެއީ މިހާރު މާޒީއާ އެކުވެ ގޮސް ނިމިފަވާ ކަމެއް. އެ ވާހަކަތައް ކިޔާދޭނެ ހިތްވަރެއް އެ ވާހަކަތައް އަޑުއަހާނެ ހިތްވަރެއް އައިޝާ ކިބާގަވެސް ހުންނާނެކޭ އަހަންނަކަށް ހިއެއް ނުވޭ. އަހަންނަކީ އެއްއިރެއްގަވެސް ފިނޑިއެއް ނޫން. އަހަންނަށް ހީވަނީ އެކަން މިހާރު ނަސީމަށް އެނގޭނެހެން. އަޅެ ކިޔާދީބަލަ. އައިޝާ ކަހަލަ ގާތް މީހަކު ބުނީމަ ޖެހެނީ ކިޔާދޭން. އަޑުއަހާ. އަހަންނަކީވެސް ސްކޫލް ނިމުމަށް ފަހު ރިސޯޓުގަ މަސައްކަތް ކުރުމަށް ވަރަށް ޝައުގުވެރިކަން ހުރި މީހެއް. އެހެން ނަމަވެސް، ނަސީބު އެކަމަށް ދެކޮޅު ހެދި. ހާލަތު އެހެން ގޮތަކަށް މަޖުބޫރު ކުރުވައިފި. ދަރިފުޅާ، ތިޔަ ނޫސް ކިޔަނީ؟ މިހާރު ބަންގި ގޮވީނު. ދާންވީ ނަމާދަށް ވެސް ގޮސްގެން. ބައްޕަވެސް އެބައޮތޭ ކުޑަ ވާހަކައެއް ދައްކާލަން. އެއީ އަނެއްކާ ކޮން ވާހަކައެއް؟ ބައްޕަގެ އެންމެ ފަހުގެ އުއްމީދުވެސް ދަރިފުޅު ފުރިހަމަކޮށްދޭނެ ކަމަށް ހީކުރަން. މިއަދާ ހަމަޔަށް ވެސް ބައްޕަ ބުނި އެއްވެސް ކަމަކަށް ދަރިފުޅު ފުރަގަސްދީފައެއް ނެތެއްނު. ދެން ވެސް އިރާދަކުރެއްވިއްޔާ ބައްޕަ ބުނުއްވާ ކަމަކަށް އަޅުގަނޑު ދެބަސްވާކަށް ނެތިން. ބައްޕަ ބޭނުންވަނީ ދަރިފުޅު ވީހާވެސް އަވަހަކަށް މީހަކާ އިންނަން. މީހަކާ އިންނާށޭތަ؟ އަޅުގަނޑު އަދި ތިބާވަތު ކަމަކާ ޚިޔާލެއް ވެސް ނުކުރަން. އެހެންވީމަ އިންނާނީ ވެސް ވަކި ކޮން ކުއްޖަކާ؟ ދަރިފުޅާ، ކައިވެނި ކުރަން ކުއްޖަކު އެބަހުރި. އަދި އެ ކުއްޖާގެ ބައްޕަގެ ހެޔޮކަން ވެސް އަހަރުމެން ހަނދާން ނައްތާލަން ނުވާނެ. އަހަރުމެންނަށް މިއަދު މި ތަނަވަސްކަން ލިބިފަވަނީ އޭނާގެ ރަނގަޅުކަމުން. އެހެން ނޫންނަމަ އަހަރުމެން މިއަދު އުޅެން ޖެހޭނީ ކޮންފަދަ ހާލެއްގަ ކަމެއް ވެސް ނޭނގެ. އަދި ބައްޕަ ބޭނުންވަނީ ނީނާ ކައިވެނި ބައްޕައަށް އިތުބާރު ހިފޭ މީހަކަށް ކުރުވުން. އެގޮތުން ދަރިފުޅު. ބައްޕާ، ތިފަދަ ބޮޑު ކަމަކަށް އަޅުގަނޑު ހަމަ ކުރިމަތި ލާންވީތަ؟ ބައްޕަ ދަރިފުޅަށް މަޖުބޫރު ކުރާކަށް ނެތިން. އެކަމަކު އޭނަގެ ބައްޕަ މަރުވަމުން އޭނަގެ އޮފީހަށް ހުރިހާ ފިހާރަތަކަށް އަދި އެ ބަލި ދަރިފުޅު ބަލާދިނުމަށް އެދި ބައްޕައަށް ވަސިއްޔަތްކުރި. އަހަރެން އެކަމަށް އެއްބަސްވެސް ވިން. ބައްޕާ. ބައްޕަ އެދިލެއްވީތީ އަޅުގަނޑު ތިކަންތައް ގަބޫލުކޮށްފި. އެކަމަކު އޭނައަށް ފުރިހަމައަށް ފިރިއެއްގެ ލޯބި ދެވިދާނެ، ދެވިދާނެ ދަރިފުޅާ. ކައިވެނި ކުރުމަށްފަހު ތި ހުރިހާ އުފަލާ އަރާމެއް ދެވިދާނެ. އެންމެ ރަނގަޅު. ބައްޕަ ފެނިލައްވާ ދުވަހަކަށް އެކަންތައް ހަމަޖައްސަވާ އަޅުގަނޑަށް އަންގަވާ. މިވަގުތު އަޅުގަނޑު މި ގޮސްލަނީ ނަމާދަށް އިނގޭތަ؟ އަދިވެސް ހަމަ އޭރުއްސުރެ ތި ދުވަނީ. ނަސީމް. ނަސީމް އަހަންނަށް ތި ކޮށްދިން ހެޔޮކަންތައް އަހަރެންގެ ހިތުން ދުވަހަކުވެސް ނުފިލާނެ. އަހަރެންގެ ހިތުގެ އުއްމީދުތަކަށް ނަސީމް އާ ރޫހެއް ގެނެސްދީފި. ދެން އިތުރަށް އެއްވެސް ކަމެއް އަހަރެން ނަސީމްގެ ކިބައިން ބޭނުން ނުވަން. ނީނާ. ނީނާ ދެކެ އަހަރެން ވެސް މިހާރު ލޯބިވޭ. ނީނާއަށް އަހަރެން ބޭނުންވާ ފަދަ އަހަރެން ވެސް ނީނާއަށް ބޭނުންވޭ. ދެން ހިތާމަ ނުކުރޭ. ކަންބޮޑު ނުވޭ. އަހަރެން ހީކުރީ އަހަރެންގެ ބައްޕަ ނިޔާވީމަ އަހަރެންގެ ކުޑަކުޑަ އުފާވެސް އަހަރެންގެ އަތުން ޖަހައިގަތީ ކަމަށް. އެކަމަކު ކައިފިންތަ؟ ކާންވީނުތޯ؟ އަހަރެން ވަރަށް ބޮޑަށް ބަނޑުހައިވެއްޖެ. ހިނގާ ކާން. ކޮބާ އައިސާފުޅު؟ ދިޔައީތަ؟ މަޑުކުރޭ. އަންނާނެ އިނގޭ. The next section of award is for Best Story and Best Screenplay. And for that, we'd like to invite on stage Mr. Bharat Shah and Tanuja. The first category is that of Best Story. The nominees for the Best Story are Mahesh Bhatt for the film Zakham. ދެން ތިހާވަރަށް ކަންތައްތަކާ ފިކުރު ނުކޮށްބަ. ނަސީމް، މިއޮއް ހުރިހާ ދުވަސް ވީއިރުވެސް ކީއްވެ އަހަންނަށް މިކަންތައް ސިއްރުކުރީ؟ ތީ އިންސާނެއްނު. އެއަށްވުރެ އަހަރެންގެ ހާލާ މެދުގަ ނަސީމް ތިވާ ޤުރުބާނީއާ ދޭތެރޭގަ އަހަރެން ހަމަ ހައިރާންވާ. ނީނާ، ދެން ތި ވާހަކަ ނުދައްކާ. އަހަރެން ހިތުގަ ނީނާއަށްޓަކާ ހަމްދަރްދީއާ ލޯބި ފިޔަވާ އެހެން އެއްވެސް އެއްޗެއް ނުވޭ. ގަބޫލު ކުރޭ ނީނާ. ތީ އަހަރެންގެ ދިރިއުޅުން. އަހަރެންގެ އުފާތައް. ނީނާ ނެތް ދުނިޔެއެއްގަ އަހަރެން ނުލައްވާށި. ނީނާ، ދެން އަރާމު ކޮށްލާ. އަހަރެން އެއްޗެއް ބަހައްޓާ. އެފަދަ ދުވަސްތަކެއް ހޭދަވެގެން ދިޔައިރުވެސް އަހަންނަކަށް ދަރިއަކު ލިބޭނެ ކަމަކަށް ކުޑަވެސް އުއްމީދެއް ނުލިބުނު. ޑޮކްޓަރު އެކަން އަންހެނުންނަށް ވަންހަނާ ކުރުމަށް އަހަރެން ގާތު ބުނި. އެވަގުތު އަހަރެން ހިތުން މީހަކު ކޮޅުފައިން ޖެހި ކަހަލަ. އެހެން ނަމަވެސް ކޮންމެ ފަހަރަކު އޭނައަށް އެކަން ސިއްރު ކުރަން އަހަންނަށް މަޖުބޫރުވި. ފިރިއެއްގެ އުފަލުން ބަރީއަވެގެން ހުރެ އޭނަ އެ ނިކަމެތި އަންހެން ކުއްޖެއް އުފަލުގަ ބެހެއްޓޭތޯ އަހަރެން މަސައްކަތް ކުރިން. ނަމަވެސް، ދުވަސްކޮޅަކުން އަހަރެން އެކަން ހަނދާން ނެތިއްޖެ. އަހަންނަކީވެސް އިންސާނެއް ކަމުން ފުރަތަމަ ކުށް އަހަންނަށް ކުރެވުނީ. ނަތީޖާއަކަށްވީ އެންމެ ފަހުން އަހަރެން ނީނާ ސިއްރުކޮށްގެން އުޅުނު ހުރިހާ ކަމެއް ނީނާއަށް އެނގިއްޖެ. ދުވަސްތައް ފާއިތުވަމުން ދާވަރަކަށް ނީނާއަށާ އެ ތުއްތު ދަރިފުޅަށް ވާނެ ގޮތަކާމެދު އަހަރެންގެ ހިތް ނުތަނަވަސްވުން އިތުރުވެގެން ދާން ފެށި. އެންމެ ފަހުން އާޚިރު ޑޮކްޓަރު ބުނުއްވި ގޮތަށް ނުވި. ދަރިފުޅާ، ތިހާ ވަރަށް ނުހިފާ. އަހަރެން ހުރިހާ މަސައްކަތެއް ބޭކާރު ވެއްޖެ. އެންމެ ފަޅި ސިކުންތަކު އެ ހުރިހާ ކަމެއް ފެނަށް ވެއްޖެ. އެއަށްފަހު މިއަދާ ޖެހެންވެސް އަހަރެން މި ދާނެ ވަކި ދިމާއެއް ނެތް. މަގު އޮޅި. އޭގެ ދުވަސްތަކެއް ފަހުން ފޮޔާދާ ބޮނބިގަނޑެއްގެ މިސާލު އައިސް މިރަށުގެ ގޮނޑުދޮށަށް ލެއްގި. އަހަންނަށް ވެސް ތިކަހަލަ ފިރިއެއް ލިބުނު. ނަސީމް، ދެން ތިހަނދާންތައް ނައްތާލާ. އަހަންނަކީ ވެސް ނަސީމް ކަހަލަ އެކަނިވެރިއެއް. ނަސީމްގެ އެއްބާރުލުން ލިބިއްޖެނަމަ، އަހަރެން ދެމީހުން މި އަޑިގަނޑުން ސަލާމަތް ވެވިދާނެ. އައިޝާ. އައިޝާ، ތިއީ އަހަރެން ވެސް އެދޭ ގޮތް. އަހަރެން ވެސް ބޭނުންވަނީ އަހަރެން ހަޔާތުގެ ބާކީ މި ކުޑަ ދުވަސްކޮޅު އާއިލާއަކާ އެކުގަ ހޭދަކޮށްލަން. އައިޝާ، އަހަންނާ އިނދެފާނަން؟ އަހަންނަށް ކުޑަ ވަގުތުކޮޅެއް ދީ. ތީ ވިސްނަން ޖެހޭނެ ކަމެއް. އަހަރެންގެ ބޮޑެތި ދަރިން ވެސް އެބަތިބި. ވަގުތުން ވަގުތަށް ނިމުމަކީ ރަނގަޅު ކަމެއް ނޫން. ދަބަ ސެކަންޑް ދެކެނަ. މިޔަ ދެދުވާނެ. އަންކަލްގެ ވެޑިންއަށް މިޔަ. އަންކަލްގެ ދެވަނަ ކައިވެންޏަށް ކޮންމެސް އަންނަން ޖެހޭނެ ދޯ؟ ބޭބެ ކައިވެންޏަށް އައިސް ދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މެންޝަން ނޮޓް. ފަރީދައްތަ މިއަދު ބަލިވެގެން ނާދެވުނު. މަންމަ ރިސޯޓް މީޓިންއެއްގަ ވަރަށް ބިޒީކޮށް އުޅެނީ. އެހެންވެގެން އަހަރެން ދިޔައީ. މަންމަ ބުނި މާލެ ގޮއްސަ މަންމަ ދެކިލަން ރިސޯޓަށް އަންނައްޗޭ. ކިޔެވުން ކިހިނެއް؟ ކިޔެވުން ރަނގަޅު. ކޮބާ ކޮންއިރަކުން އަނެއް މެރީ ކުރުން އޮތީ؟ ދެން ކޮއްކޮވެސް ދިޔައީނު. މާދަން ރޭ. މަންމަ ތިކުދިން ގާތު އަހާލަން ވެފައި ވަރަށް ބޮޑު ވާހަކައެއް އެބައޮތް. މަންމަ އުއްމީދު ކުރަން މިކަމުގަ ތިކުދިންގެ ފުރިހަމަ އެއްބާރުލުން ލިބޭނެ ކަމަށް. މަންމަ ގަސްތު ކުރަނީ ތިކުދިންނަށް އާ ބައްޕައެއް ގެނެސްދޭން. އެ ކީއްކުރަންތޯ؟ އަޅުގަނޑުމެން މިހާރު ބައްޕައެއްގެ އެހީ ބޭނުމެއް ނުވޭ އިނގޭތޯ؟ އެހެން ނޫނަސް ބައްޕައެއްގެ އެހީ ބޭނުންވިއިރު މަންމަގެ ފުށުން އަޅުގަނޑުމެންނަށް ބައްޕަޔާ މަންމައެއްގެ ލޯބި ލިބުނެއް ނޫންތޯ؟ ތި އަދި އަޑުއިވުނީ އެއްބައެއް. މަންމަ ގަސްތު ކުރަނީ ތިކުދިންނާއެކު ވެސް ކުޑަކޮށް ވަގުތުތަކެއް ހޭދަކޮށްލަން. އެހެންވީމަ މި މަސައްކަތް ހިލޭ މީހެއްގެ މައްޗަށް ދޫކޮށްލުމުގެ ބަދަލުގަ މަންމައަށް ހީވަނީ ފިރިއެއްގެ މައްޗަށް ދޫކޮށްލުން މާ ރަނގަޅުވާނެހެން. އެހެން ނޫންތަ؟ ދަރިފުޅު ތި ގަސްތު ކުރަނީ ކާކާ އިންނަންތަ؟ އަހަރެންގެ ރިސޯޓުގަ އުޅޭ ނަސީމްއަށް. އާ. ދަރިފުޅު ކުރާ ކަމަކަށް މަންމަ ދެކޮޅު ހަދާކަށް ނެތި. އަޅުގަނޑު ތިކަމާ އެއްގޮތަކަށް ވެސް ގަބޫލެއް ނޫން. ބޭބެ ބުނާހެން ބައްޕައެއްގެ އެހީތެރިކަން ކޮންމެހެން ބޭނުމެއް ނުވޭ. އެކަމަކު މަންމަ މި ބުނާ އެއްޗެއް ވެސް އަޑުއަހާ. މަންމައެއްގެ ހައިސިއްޔަތުން ބުނެލީ. އަންހެނަކަށް މި މަސައްކަތް ފިރިޔަކާ ނުލާ ކުރިއަށް ގެންދެވޭނެހެނެއް މަންމައަކަށް ހިއެއް ނުވޭ. މަންމަ ބުނުއްވީ ރަނގަޅަށް. ކޮއްކޮ އަދި މަސައްކަތެއް ކުރާކަށްވެސް ނުފަށަމެއްނު. އަހަރުން ދެބެން މިއުޅެނީ ކިޔަވާވެސް ނުނިމި. މަންމައަށް މިކަމަށް ކޮންމެސް މީހެއްގެ އެހީތެރިކަން ބޭނުންވާނެ. އެއުޅެނީ އަހަރުމެންގެ މި މުއްސަނދިކަން ފޭރިގަންނަން ވެގެން. ދެވަނަ ކަމެއް ވެގެނެއް ނޫން. މިހާރު އެނގިއްޖެ މަންމަ އަހަރުމެންގެ ބައްޕަ ދެކެ ލޯބި ނުވާކަން. ޖިނާ! އަދި ދޮންބައްޕައެއް ގެނައިމަ ތިޔަށްވުރެ އަޑުގަދަވާނެ. އަހަރެން ގަބޫލެއް ނޫން. މަންމާ، ދެރަ ނުވޭ. ކޮއްކޮއަށް އަދި ނުވިސްނެނީ. އަޅުގަނޑު ތިކަމާ އެއްބަސް. ބޭބެ ތިބުނީ ރަނގަޅަށް. އަޅުގަނޑުމެންނަށް ރަނގަޅަކަށް ނޫނީ މަންމަ ތިކަހަލަ ކަމެއް ނުކުރައްވާނެކަން އިނގޭ. މަންމަގެ ބަހަކީވެސް އެއީ ދަރިފުޅާ. އަހަރެން ހީކުރީ އަނެއް މިހާ ލަސްވީމަ ނާންނާނެ ކަމަށް. އަހަންނާއެކު ރިސޯޓަށް ދެވިދާނެތަ؟ އަހަރެން އެބައި އާނިމް ގާތު ވަރަށް ބޮޑު ވާހަކައެއް ދައްކަން ވެފަ. މިއަދު ވަރަށް ދަތި. މިހާރު މާ މަސައްކަތް ބުރައީތަ؟ އާ، މިދުވަސްކޮޅު މިއުޅެނީ މުޅިން އެކަނި ކަހަލަ ގޮތަކަށް. ވަރަށް ބުރަ. ކިހިނެއް ވީ؟ މާބޮޑު ކަމެއް ދިމާވީތަ؟ ނޫނޭ. ބޮޑު ކަމެއް ނޫން. އާނިމްގެ ހިޔާލެއް. އަނެއްކާވެސް އެހެން ވިޔަފާރި ފަށަންވީތަ؟ ނޫނޭ. އެކަހަލަ ކަމެއް ނޫން. ކިހިނެއްވާނެ ދެވަނަ ކައިވެންޏެއް ކުރިއްޔާ؟ ރަނގަޅުވާނެ. އާނިމް ހާދަ ބަދަލުވެއްޖެހެން ހީވޭ. އަނެއްކާ އަހަންނަށް ގޯސްކޮށް ކަމެއް ކުރެވުނީތަ؟ ނޫނޭ. ތީ އައިޝާއަށް ހީވާ ހީވުމެއް. ކާކާތަ އިންނަން ތިއުޅެނީ؟ އާނިމަށް ރަނގަޅަށް އެނގޭނެ. އެއީ ނަސީމް. އޭނަ ކަމަކު ނުދޭތަ؟ ހަމަ ރަނގަޅު. ނަސީމަކީ އައިޝާ ވަރަށް އެކަށީގެންވާ މީހެއް. އޭނަޔާ އިންނަން އަހަރެން ނިންމީ. އޭނަޔާ ނުލާ އަހަންނަށް މިކަން ވާން ނެތުމުން. ދިރިއުޅުން ބިނާވެފަ މިވަނީ މި މަސައްކަތުގަ. އާނިމްގެ މަސައްކަތުން މި މަސައްކަތް އެހާ ފުރިހަމަވުމުން މިކަން ހުއްޓާކަށް ނެތިން. އަހަންނަކީ އަންހެނެއް. އަބަދާ އަބަދު މިކަމުގެ މަސްއޫލުވެގެން އުޅެނީ ކިހިނެއް؟ ކުދިން އަތު އަހާލިންތަ؟ ޖިނާ ފިޔަވާ ހުރިހާ ކުދިން ވެސް ގަބޫލު. އާނިމަށް އެނގޭނެ ޖިނާ ގޮތް. ތިކަމާ ފިކުރު ބޮޑު ނުކުރޭ. އަހަރެން ތިކަންތައް ހަމަޖައްސާނަން. މިނާ، އަހަރެން ދެކެނީ ޖިނާއަކީ ވަރަށް ވިސްނުން ތޫނު ކުއްޖެއް ކަމަށް. އެކަމަކު، މަންމަގެ އެހާ ބޮޑު އެދުމެއް ކުރިމަތީ ޖިނާ ދެކޮޅު ހެދީމަ މަންމަ ހުރީ އެކަމާ ވަރަށް ދެރަވެފަ. އަހަރެންގެ މަގާމުގަ އާނިމް ހުރި ކަމުގަ ވިޔަސް މިކަމަކާ ގަބޫލެއް ނުވާނެ. އަހަރެން އެކަމާ ހަމަ ދެކޮޅު. އަހަންނަށް އަހަރެން ބައްޕަ ފެނުމުގެ ނަސީބު ނުލިބުނަސް، އަހަރެން ބައްޕަ ދެކެ އިންތިހާ ލޯބިވޭ. މަންމަ އެބުނާ ނަސީމަކަށް ބައްޕައަކަށް ދޭންވާ ލޯތްބެއް އަހަންނަކަށް ނުދެވޭނެ. ޖިނާއަކަށް ނުވިސްނޭ ދޯ؟ ހަގީގަތު މަންމަ އަބަދުވެސް އެންމެ ބޮޑަށް ވިސްނަނީ ޖިނާއާ ދޭތެރޭ. ބައްޕަގެ ލޯބި ހޯދަދިނުމުގެ ނަސީބު މަންމައަށް ލިބިފަ ނެތަސް، ހަމަގައިމުވެސް ދޮންބައްޕަގެ ލޯބި ތި ހުރިހާ ކުދިންނަށް ހޯދަދެވިދާނެ. ތިކުދިންނަށްޓަކާ، ތިކުދިންގެ އުފަލަށްޓަކާ މަންމަ ނުވަނީ ކޮން ޤުރުބާނެއް؟ އެ ހުރިހާ ކަމެއް އެންމެ ގާތުން ދުށް މީހަކީ އަހަންނޭ. އަހަރެން ބައްޕަޔާ ބެހޭގޮތުން ކޮން ވާހަކައެއް؟ އަހަރެންގެ ބައްޕަޔާ ބެހޭގޮތުން ރަނގަޅުވާނީ ވާހަކަ ނުދެއްކިއްޔާ. ތިކުދިން ތިވަރު ކުރުމުގަ މަންމަ އުފުލި ބުރަޔާ، ބައްޕަ ނެތް ދުނިޔޭގަ މަންމަ ކުރި ހިތާމަ އިހްސާސް ކުރެވޭނަމަ، ޖިނާ ތިހެން ނުބުނީސް. އަހަރެން އެކަން ގަބޫލު ކުރަމޭ. އެކަމަކުވެސް އަހަރެންގެ މަންމައަށް ނުލިބި އޮތީ ކޯއްޗެއް؟ ދަރިން، ފައިސާ، ހިތްހަމަޖެހުން، ތަނަވަސްކަން. ދެން މަންމަ އިތުރަށް ބޭނުންވާނެ ކަމެއް އޮންނާނެތަ؟ ނޯންނާނެ. މަންމައަކާ ދަރިންނާ ދޭތެރޭގަ ނުދެއްކޭނެ ވާހަކަތަކެއް ހުންނާނެ. އަދި ކޮށްނުދެވޭނެ ކަންތައްތަކެއް ވެސް ހުންނާނެ. ކިތަންމެ ވަރަކަށް ތިކުދިން އުޅުނަސް، ކިހިނެއް މަންމަގެ ހުރިހާ އުފާތަކެއް ހާސިލް ކޮށްދޭނީ؟ ހަމައެކަނި އެކަމަށް އޮތް ހައްލަކީ ޖިނާ އެކަމަށް އެއްބަސްވުން.